Hello guys, কিতা কররা সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। গাইজ, আজকের ভিডিওত আমরা কথাবার্তা করমু আমরার সিলেটি আঞ্চলিক নাটকর অন্যতম একজন জনপ্রিয় সিলেটি নাটকর অভিনেতা মন্তাজ আলী সম্পর্কে। তো বন্ধুরা, আমি আশা করি আর আপনারা মন্তাজ আলী সম্পর্কে খুব ভালা করিও জানইন। ওটার লাগি আজকের ভিডিওত আমি আপনারারে আলতু ফালতু কোনো তথ্য দিয়া আপনারার সময় নষ্ট করতাম আমি চাইরাম না। আজকের ভিডিওত আমি শুধুমাত্র আপনারারে মন্তাজ আলীর ব্যক্তিগত জীবন সম্পর্কে কিছু অজানা তথ্য শেয়ার করার চেষ্টা করমু। গাইজ, দেখউক্কা, আমরা অনেকে আছি শুধুমাত্র মন্তাজ আলীরে চিনি, যে কেন চিনি, কারণ তাইন সিলেটি নাটক করইন। আমরা অনেক ফ্যান ফলোয়ার্স আছি মন্তাজ আলীর, কিন্তু আমরা অনেকে আছি যে মন্তাজ আলীর ব্যক্তিগত জীবন সম্পর্কে কিন্তু কোনো ধারণা নাই যে মন্তাজ আলী আসলে কিতা তাইন, বা আসলে কোনো কাম করইন নি তাইন, তান আসল নাম কিতা, মা বাপ আছইন নি, কত টেকা ইনকাম করইন, তানে দাড়ি ছাড়া দেখতে কিলা লাগবো। সো ইটা সম্পর্কে আমরা অনেকের ইচ্ছা আছে জানার, ওটার লাগি আমরা আজকের ভিডিও একটা করা। তো আপনে যদি আমরার লাইফস্টাইল ভিডিও দেখতে ইন্টারেস্ট হইন, তাহলে আমরার চ্যানেলটারে সাবস্ক্রাইব করি রাখবা, কারণ ই চ্যানেলো আমরা আরো নয়া নয়া মানুষর লাইফস্টাইল ভিডিও নিয়া আইমু। তো চলুন বন্ধুরা, আমরা বেশি কথাবার্তা না করি আমরা মেইন পয়েন্টো যাই আর গিয়া শুরু করি। তো গাইজ, চলুন আমরা পইলা আমরা ওনার রিয়েল নামটা জানিলাই। মন্তাজ আলী, আমরা তো সবে ওনারে চিনি, কারণ উনি সিলেটি নাটক করইন মন্তাজ আলী নামে এই ক্যারেক্টারে। কিন্তু তান রিয়েল নামটা কিতা? তান রিয়েল নামটা অইলো গিয়া ফখরুল ইসলাম। আর আমরা সবে তানে ভালোবাসিয়া মন্তাজ আলী নাম দিছি, আর ওটা নামেও তানে বেশি মানষে চিনইন। তো গাইজ, মন্তাজ আলী জন্মগ্রহণ করেন 1999 সালের সিলেটের জালালপুর এলাকায়। আর সেই হিসাবে ওনার বর্তমান বয়স অইলো 23 বছর। গাইজ, মন্তাজ আলীর ধর্ম অইলো গিয়া মুসলিম, তাইন একজন মুসলমান। আর মন্তাজ আলীর জাতীয়তা যদি আমরা কই, তাহলে তাইন একজন অইলা বাংলাদেশি, তাইন একজন বাংলাদেশর নাগরিক। গাইজ, মন্তাজ আলী সিলেটের দক্ষিণ সুরমা ডিগ্রি কলেজে লেখাপড়া করেন। তারপর তিনি অনেক নাটকে অভিনয় করেছেন, সিলেটি নাটকে, কিন্তু ততটা জনপ্রিয়তা পাননি। তারপর তিনি হঠাৎ আমাদের সবার জনপ্রিয় নাটকের অভিনেতা কটাই মিয়ার হাত ধরিয়া তাইন নাটকো আইছইন আর খুব বেশি জনপ্রিয়তা পাইছইন। এখন বর্তমানে আমরার মন্তাজ আলীর জনপ্রিয়তা খুব বেশি। বাংলাদেশ, সিলেট আর আমরার ভারতর আসামও খুব বেশি ওনার ফ্যান ফলোয়ার্স আছইন। গাইজ, যদিও মন্তাজ আলী খুব কম দিন নাটক করেছেন, কিন্তু কম নাটক করে উনি ওনার দর্শকদের দিলর মধ্যে জাগা করে নিছইন। গাইজ, মন্তাজ আলী সিলেটি নাটকো বেশিরভাগ বাবার চরিত্রে অভিনয় করিয়া থাকইন, কিন্তু তান রিয়েল বয়স একজন 22 বছরর ছেলে। ও দেখউক্কা তান রিয়েল ফটো। আর এখন দেখউক্কা তান ই মন্তাজ আলী ক্যারেক্টারটা, যেটা আমরা বাবার রূপে বেশিরভাগ দেখি অনেক নাটকর মধ্যে। তো এটা দেখে বুঝা যায় না আসলে যে ইনি একজন 22 বছরর যুবক। গাইজ, চলো এবার আমরা জানিলাই মন্তাজ আলী বিয়া শাদী করছইন নি। তো গাইজ, এটার আনসার অইলো না, তাইন এখন পর্যন্ত বিয়া শাদী করছইন না। তবে তাইন রিলেশনো আছইন, এটা আমরা তথ্য পাইছি। তো গাইজ, চলো এবার আমরা মেইন বিষয়টা জানিলাই, যেটার লাগি আপনারা অত সময় থাকি অপেক্ষা করতরা, যে মন্তাজ আলীর আসলে মাসিক ইনকাম কত। গাইজ, এটা আসলে কোনো সঠিক তথ্য পাওয়া গেছে না, তবে আনুমানিক আমরা বলতে পারি, যেটা তথ্য পাওয়া গেছে, ওনার ইনকাম অইলো প্রতি মাসে 25 থাকি 30 হাজার টেকা। আর গাইজ, আশা করমু ভিডিও ভালা লাগছে। আইজকুর লাগি আমরার অতটুকু। আর এই ভিডিও যতগুলা তথ্য দেওয়া অইছে, সবগুলা সোশ্যাল মিডিয়া থাকি পাওয়া তথ্য, তাই আপনারা কোনো তথ্যরে সিরিয়াসলি নিবেন না। ভিডিও ভালা লাগলে লাইক করো, চ্যানেলে নয়া অইলে সাবস্ক্রাইব করো। দেখা অইবো আর একটা নয়া ভিডিও, তার আগ পর্যন্ত সবাইরে বাই বাই, আল্লাহ হাফিজ, টেক কেয়ার।